އޮޑިޓަރ ޖެނެރަލް އޮފީހުން ހުށަހަޅުއްވާފަވޭ، ހުޅުމާލޭގަ އޮޑިޓަރ ޖެނެރަލް އޮޑިޓް އޮފީހެއް އާ އިމާރާތެއް ގާއިމް ކުރެވުމަށް މަސައްކަތް ކުރައްވާ. އެއީ އަޅުގަނޑަށް ތާއީދު ކުރެވޭ ކަމެއް. އަދި ހަމައެއާއެކު މި ރިޕޯޓު ފާހަގަކޮށްފަވޭ، ދުނިޔޭގެ އަދި ބައިނަލްއަޤްވާމީ އެކިއެކި މާލީ އިދާރާތަކުން އެއްވެސް އިންޓްރެސްޓެއް ނެތި ދިގު މުއްދަތަށް ލޯނު ލިބެން އޮތް ކަމަށް މި ރިޕޯޓު ފާހަގަކޮށްފައި ކަމަށް. އާދެ، މި ބަޖެޓުގެ 40% މި އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުގެ މުވައްޒަފުންގެ މުސާރައިން އޮތުމަކުން އަޅުގަނޑު ހައިރާނެއް ނުވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ އަދަދު އަދި ކުޑަ. އެއީ އޮޑިޓިން ދާއިރާގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަކީ ވަރަށް ޕްރޮފެޝަނަލް ބައެއް. އެބޭފުޅުންނަށް އެކަށީގެންވާ ރަނގަޅު މުސާރައެއް ދޭންޖެހޭ. އެބޭފުޅުންނަކީ އަމިއްލަ ފާމްތަކުގަ ޕްރެކްޓިސް ކުރެވޭ ބައެއް ނޫން. ރާއްޖޭގަ ކަރަޕްޝަންގެ މައްސަލަ ނުލާހިކު ބޮޑުވެފާ ކަމަށް ތުހުމަތު ކުރެވެމުންދާއިރު، ކަރަޕްޝަންއާ ދެކޮޅަށް ކުރެވޭ އެންމެ މުހިންމު މަސައްކަތަކީ ތަންތަން އޮޑިޓް ކުރުން. އެހެން އޮޑިޓް ކުރުމުގެ މަސައްކަތުގަ މަސައްކަތްކުރާ ޕްރޮފެޝަނަލުންނަށް އެކަށީގެންވާ މުސާރައެއް އަޅުގަނޑު އެބަ ދޭންޖެހޭ.